हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे राम राम हरे हरे। హరే కృష్ణ అండి అందరికి. సో ఈరోజు ఈ 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడం అనేటువంటి ఈ కార్యక్రమంలో చివరి రోజు 18వ రోజు అయినటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తున్నామండి. సో ఈరోజు మనము ఆ 18వ అధ్యాయమైనటువంటి మోక్ష సన్యాస యోగము, దీన్నే సన్యాసం యొక్క పరిపూర్ణత అని పిలుస్తాము. ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడి చేత చెప్పబడుతూ ఉంది. సో అర్జున ఉవాచ సన్యాస్యస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశిని సూదన. సో అర్జునుడు ఈ విధంగా అడుగుతున్నాడు కృష్ణ భగవానుల వారిని. ఓ మహాబాహో, ఓ కేసి సంహార, ఓ ఇంద్రియాధీశ, త్యాగం యొక్క ఉద్దేశమును, సన్యాసం యొక్క ఉద్దేశమును నేను తెలుసుకోవాలనుకుంటూ ఉన్నాను అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని ఆ విధంగా అడగడం జరిగింది. వాస్తవానికి భగవద్గీత ఆ ఒక ఉద్దేశం 17 అధ్యాయాలలో ఇంతకుముందు మనం చర్చించుకున్నటువంటి ఆ 17 అధ్యాయాలతోనే ముగించబడింది. ఈ అధ్యాయంలో ఇంతకుముందు చర్చించినటువంటి విషయాల యొక్క అనుబంధ సారంగా ఈ 18వ అధ్యాయం ఉంటుంది. సో మనం ఇంతకుముందు చూసినట్లుగా భగవద్గీతలోని ప్రతి అధ్యాయంలోనూ కృష్ణ భగవానుల వారు ఆ భగవత్ సేవయే జీవితం యొక్క పరమ లక్ష్యము అని నొక్కి చెప్పడం జరుగుతుంది. అదే విషయాన్ని ఆయన రహస్యతమైనటువంటి జ్ఞానపదంగాను మళ్ళీ ఈ అధ్యాయంలో ఆయన వివరిస్తూ ఉన్నారు. సో ఇంతకుముందు మనం చెప్పుకున్నట్లుగా ఈ భగవద్గీతలోని 18 అధ్యాయాలలోనూ మొదటి 6 అధ్యాయాలను కూడా కర్మయోగాలుగాను, మధ్యలో ఉండేటువంటి 6 అధ్యాయాలు భక్తి యోగాలుగాను, సో చివరిలో ఉండేటువంటి ఈ 6 అధ్యాయాలు జ్ఞాన యోగాలుగా చెప్పబడుతూ ఉంది. సో ఈ విధంగా మనము చూసినటువంటి అంశాల యొక్క ఈ సారాంశంగా ఈ 18వ అధ్యాయం ఉంది. ఇక ఈ అధ్యాయం, ఈ శ్లోకంలో అర్జునుడు ఆ భగవంతుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని ఉద్దేశించి 2 పదాలు ఉపయోగించడం జరిగింది. ఒకటి హృషీకేశ, మరొకటి కేశిని సూదన అనేటువంటి ఈ పదాలను ఇక్కడ ఉపయోగించడం జరిగినటువంటిది. సో అంటే ఇక్కడ ఆ హృషీకేశుడు అంటే శ్రీకృష్ణ భగవానుల వారు సకల ఇంద్రియాలకు అధిపతి. అంటే ఇక్కడ ఆ మనలో కలిగేటువంటి భావనలు, భౌతికమైనటువంటి అవన్నీ కూడా ఆ భగవంతుడి యొక్క ఆ ఇంద్రియాలన్నీ కూడా ఆయన యొక్క అధీనంలో ఉండేటువంటి కనుక ఆ ఇంద్రియాలన్నింటినీ ఆధీనంలో ఉంచి, ఆ ఇంద్రియాలన్నీ కూడా ఆధీనంలోకి వచ్చి ఒక వాటికి అతీతంగా ఉండే విధంగా తనకు జ్ఞాన ముక్తిని కలగచేయమని అర్జునుడు అంటూ ఉన్నాడు. అదేవిధంగా ఇక్కడ కేసి సంహార అనేటువంటి పదం కూడా మరొక ముఖ్యమైనటువంటిది. సో ఏంటంటే ఇక్కడ కేశి అనేటువంటి మహారాక్షసుని సంహరించినటువంటి వాడు కృష్ణ భగవానుల వారు. సో ఇక్కడ మనలో కలిగేటువంటి ఆ అనుమానాలు అనేటువంటివి, ఆ మోహము అనేటువంటి రాక్షసుడిని సంహరించవలసినదిగా అర్జునుడు భావిస్తూ ఆ కృష్ణ భగవానుల వారిని తనకు కలిగేటువంటి ఆ సందేహాలన్నీ కూడా దానవులు అంటే ఒక రాక్షసుల వంటివి, వాటిని సంహరించవలసినదిగా కోరుకుంటూ ఆయన
ఆయనలో ఉండేటువంటి ఆ సందేహాలు అనేటువంటి రాక్షసులు సంహరించబడుతూ ఉన్నాయి అని అర్జునుడు ఆ విధంగా పలకడం జరుగుతూ ఉంటుంది. సో ఇక అడిగినటువంటి దానికి కృష్ణ భగవానుల వారు సమాధానం చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ కామ్యానాం కర్మణాం సన్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. సో ఆ కృష్ణ భగవానుల వారు ఈ విధంగా పలుకుతూ ఉన్నారు. భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసము అని మహాపండితులు చెప్తారు. అలాగే సమస్త కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగము అని జ్ఞాన సంపన్నులు చెప్తూ ఉన్నారు. సో ఇక్కడ మొదటి శ్లోకంలో అర్జునుడు అడిగాడు, త్యాగము యొక్క ఉద్దేశమును సన్యాసం యొక్క ఉద్దేశమును నేను తెలుసుకోవాలి అనుకుంటున్నాను ఓ మహాబాహు ఓ కేసి సంహార అని అర్జునుడు అడిగితే దానికి ఆయన చెప్తున్నారు ఇక్కడ భౌతిక కోరికలపై ఆధారపడి ఉన్నటువంటి అంటే ఫలాల కొరకు కర్మలను చేయడం అనేది తప్పక విడిచిపెట్టాలి అని చెప్తున్నారు. అదే సన్యాసం అని మహాపండితులు చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, ఈ సమస్త కర్మల యొక్క ఫలితాలను వదిలిపెట్టడమే త్యాగము అని జ్ఞాన సంపన్నుల యొక్క అభిప్రాయము అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు సమాధానం ఇస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తపకర్మ న త్యాజ్యమితి చాపరే. సో ఇంకా ఆయన చెప్తున్నారు, అన్ని రకములైన కామ్యకర్మలు దోషమైన వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటారు అర్జున అంటూ చెప్తున్నారు. అయినా యజ్ఞము దానము తపస్సు అనే కర్మలను ఏనాడు విడిచిపెట్టవద్దు అని మరికొందరు ఋషులు చెప్తూ ఉన్నారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, అర్జున కర్మ త్యాగ విషయంలో నా నిర్ణయము విను, త్యాగము 3 విధాలుగా ఉంటుందయ్యా అంటూ ఆయన ఆ కర్మ త్యాగ విషయంలో కృష్ణ భగవానుల వారి యొక్క అభిప్రాయాన్ని ఆయన ఈ విధంగా తెలియచేస్తున్నారు. ఆ 3 విధాలుగా ఉండేటువంటి త్యాగం గురించి ఆయన చెప్తూ ఉన్నారు. యజ్ఞ దాన తప కర్మ న త్యాజ్యం కార్యమేవ తత్ యజ్ఞో దానం తపశ్చైవ పావనాని మనీషినాం. ఇంకా అంటున్నారు ఆయన, యజ్ఞము దానము తపస్సు కర్మలను ఎన్నడూ విడిచిపెట్టవద్దు, వానిని తప్పక ఆచరించవలెను. వాస్తవమునకు యజ్ఞము దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి అంటూ ఆ కృష్ణ భగవానుల వారు ఆ త్యాగ విషయాలను గురించి ఆయన చెప్తున్నారు. ఆయన ఏం చెప్తున్నారంటే ఇక్కడ యజ్ఞము దానము తపస్సు కర్మలను ఏనాడు కూడా విడిచిపెట్టవద్దు అని, వాటిని ఎప్పుడు కూడా ఆచరిస్తూ ఉండాలి. వాస్తవమునకు ఆ యజ్ఞము దానము తపస్సులు అనేటువంటివి మహాత్ములను కూడా అవి పవిత్రం చేస్తాయి అర్జున అంటూ కృష్ణ భగవానుల వారి యొక్క అభిప్రాయాన్ని ఆయన తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఏతాన్యపితు కర్మాణి సంఘం త్యక్త్వా ఫలనిచ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. ఓ అర్జున, ఈ కర్మలు అన్నీ మమకార ఆసక్తి మరియు ఫలాపేక్ష లేకుండా చెయ్యాలి, వాటిని కర్తవ్యంగా భావించి చెయ్యాలి, ఇదే నా ఖచ్చితమైనటువంటి అభిప్రాయము. సో ఆయన కర్మలను త్యజించడం వాటి గురించి అడిగాడు కదా. సో కానీ కర్మలన్నింటినీ చేయవలసిందే అని చెప్తూ ఆ చేసేటువంటి కర్మలను ఆయన చెప్తున్నారు ఇక్కడ. ఆ కర్మలన్నింటినీ కూడా వాటిపైన మమకారం లేకుండా మమకారాలను పెంచుకోకుండా అలాగే ఆ కర్మల వల్ల వచ్చేటువంటి ఫలాలను గురించి ఆశించకుండా చెయ్యాలి. ఆ చేసేటువంటి పనులు మన యొక్క కర్తవ్యంగా భావించి చెయ్యాలి, ఇది నా అభిప్రాయము అర్జున అంటూ
ఆ కర్మలను మనం ఏ విధంగా ఆచరించాలి అనేటువంటి విషయాన్ని ఆ కృష్ణ భగవానుల వారు ఈ విధంగా అక్కడ తెలియచేయడం జరిగింది. ఇంకా చెప్తున్నారు ఆయన, నియతస్యతు సన్యాసః కర్మణో నోపపద్యతే మోహత్తస్య పరిత్యాగ తామస పరికీర్తతాః. సో ఇంకా ఆయన అంటున్నారు, విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడము మంచిది కాదు. మనం చేయవలసినటువంటి ధర్మాలు ఏవైతే ఉన్నాయో ఆ ధర్మాలను విడిచిపెట్టడము ఏనాడు కూడా మంచిది కాదు. అవివేకంతో ఆ విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగము ఏదైతే ఉందో అది తమోగుణ త్యాగము అంటారు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ మనకి ఏదైతే ధర్మాలు సూచించబడ్డాయో, మన యొక్క విద్యుక్త ధర్మాలు ఏదైతే ఉన్నాయో వాటిని ఏనాడు కూడా విడిచిపెట్టకూడదు అని చెప్తున్నారు. ఒకవేళ అవివేకంతో అటువంటి ఆ విద్యుక్త ధర్మాలను విడిచిపెట్టినట్లయితే అది తమోగుణ త్యాగం అవుతుంది అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఇక్కడ అర్జునుడు తన యొక్క విద్యుక్త ధర్మాన్ని మరిచి నేను యుద్ధం చేయలేను, అవసరమైతే భిక్షమైన హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ ఎందుకు నాది లీవ్ కట్ అయిందా మాతాజీ? అవును ప్రభుజీ, మీరు లీవ్ అయిపోయారు. ఓకే ఓకే, నెట్ ప్రాబ్లం అయింది. ఓకే ఓకే, హరే కృష్ణ. హరే కృష్ణ. మాతాజీ వస్తుంది కదా స్క్రీన్? ఓకే ఓకే ప్రభుజీ. ఓకే, ఇక్కడ నుంచి ఆగింది కదా మాతాజీ? అవును ప్రభుజీ. అంత ముందు వినిపించిందా మాతాజీ ఇక్కడ వరకు? వినిపించింది ప్రభుజీ. హరే కృష్ణ అండి. సో సారీ ఫర్ ద టెక్నికల్ ఏదో ప్రాబ్లం వచ్చినట్టుంది. ఓకే, సో ఆయన చెప్తున్నారు ఈ విధంగా, విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడము మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగం ఏదైతే ఉందో అది తమోగుణ త్యాగం అవుతుంది అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, దుఃఖమిత్యేవ యత్కర్మ కాయ క్లేశ భయాత్యతేజ్ స కృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. ఇంకా ఆయన అంటున్నారు, కష్టంగా ఉన్నాయి అని లేదా శరీరమునకు అసౌకర్యము అని భావించి విధిగా చేయవలసినటువంటి కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగము అని అంటారు. అటువంటి త్యాగము ఎప్పటికీ క్షేమదాయకమైనది కాదు, మరియు మన ఉన్నతికి అది దోహదపడదు అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు
ఇక మనం వదిలిపెట్టేటువంటి త్యాగాలను గురించి చెప్పారు. ఇంతకు ముందు ఏం చెప్పారు? మన యొక్క విద్యుక్త ధర్మాలను మనము సక్రమంగా నిర్వర్తించకుండా వదిలివేసినట్లయితే అది తమోగుణ త్యాగం అవుతుంది అని చెప్పారు. ఇక ఇప్పుడు చెప్తున్నారు, ఏదైనా ఒక కర్మలు మనం చేసేటువంటి పనులు కష్టంగా ఉన్నాయి అని, అవి శరీరానికి అసౌకర్యం అవుతుంది అని, శరీరానికి ఏదో కష్టం అవుతుంది అని, విధిగా చేయవలసినటువంటి పనులు ఏవైతే ఉన్నాయో ఆ పనులను మనము వదిలివేయడాన్ని రజోగుణ త్యాగము అంటారు అని చెప్తున్నారు. అటువంటి త్యాగము ఏదైతే ఉందో అది క్షేమదాయకమైనది కాదు, అది మన యొక్క ఉన్నతికి దోహదపడదు అర్జున అంటూ ఆ రజోగుణ సంబంధమైనటువంటి త్యాగాన్ని ఆ కృష్ణ భగవానుల వారు తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, కార్యమిత్యేవ యత్ కర్మ నియతం క్రియతే అర్జున సంఘం త్యక్త్వా ఫలం చైవ స త్యాగ సాత్వికో మతః. ఓ అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణ త్యాగము అని అంటారు అర్జున అంటూ చెప్తున్నారు. సో ఇక ఆయన ఇక్కడ చెప్తున్నారు, అంటే భక్తి భావనలో ఆధ్యాత్మికమైనటువంటి కర్మలు, అంటే ఫలాపేక్ష రహితంగా మనం ఏవైతే కర్మలు చేస్తూ ఉన్నామో, త్యాగం చేస్తూ ఉన్నామో, అంటే ఇక్కడ మన యొక్క విద్యుక్త కర్మలను, మనం చేయవలసినటువంటి కర్మలను అవి మన యొక్క కర్తవ్యము అనేటువంటి భావనతో నిర్వహిస్తూ ఆ చేసేటువంటి పనులకు సంబంధించినటువంటి భౌతిక సాంగత్యాన్నంతా కూడా వదిలివేసి ఆ చేసేటువంటి పనులపైన ఆ పనుల వల్ల వచ్చేటువంటి ఫలాలను గురించి మనము ఆశించకుండా, అంటే ఆశించడం అంటే ఇక్కడ దానివల్ల కలిగేటువంటి ఫలితాన్ని ఎలాగూ భగవంతుడు ఇస్తాడు, కానీ మనమే దాన్ని కోరుకోకుండా చేసినట్లయితే అటువంటి త్యాగము ఏదైతే ఉందో దానిని సాత్విక గుణ త్యాగము అంటారు అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, నహి దేహ భృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి స త్యాగీత్యభిధీయతే. ఇంకా చెప్తున్నారు, దేహదారి అయిన వానికి కర్మలు అన్నింటినీ వదులుకోవడము నిజంగా సాధ్యము కాదు, కానీ కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తి నిజంగా త్యాగి అని అంటారు. సో ఇవన్నీ కూడాను మనకి ఆ కృష్ణ భగవానుల వారు ఇంతకు ముందు అధ్యాయాల్లో చెప్పినటువంటి అంశాలను క్రోడీకరిస్తూ చెప్తున్నారు. ఇక్కడ చెప్తున్నారు, దేహదారి అయినటువంటి వానికి, అంటే ఈ దేహాన్ని ధరించినటువంటి, ఈ శరీరాన్ని ధరించినటువంటి ఆ జీవాత్మకు కర్మల అన్నింటినీ వదులుకోవడం అనేటువంటిది నిజంగా సాధ్యం కాదు, కానీ కర్మ యొక్క ఫలాలను త్యజించినట్లయితే అటువంటి వ్యక్తి నిజమైనటువంటి త్యాగిగా చెప్పబడతాడు అర్జున అంటూ ఆయన చెప్తూ ఉన్నారు. ఆ విధంగా ఆ కర్మ ఫలత్యాగాలను గురించి చెప్పారు. ఇక ఈ 19 నుండి 40వ శ్లోకం వరకు కూడా మనం ఇంతకు ముందు చర్చించినటువంటి, గత అధ్యాయాలలో చర్చించినటువంటి ఆ ప్రకృతి త్రిగుణములను గురించి ఆయన వివరిస్తూ ఉన్నారు. ఆల్రెడీ అవన్నీ కూడా చదివినట్టు, అంటే మనస్తత్వము, గుణములు మనలను బంధిస్తాయి అని ఇంతకుముందు చెప్పుకున్నా. ఆ కృష్ణ భగవానుడు ఈ బంధనాల నుండి మనందరినీ కూడా విడిపిస్తారు. సో ఇక్కడ మనం చెప్పుకునేటువంటి అంశం ఏంటంటే, 3 ఆ ప్రకృతి గుణాలు ఏవైతే ఉన్నాయో, అంటే సాత్విక గుణము, రాజస గుణము, తామస గుణము అనేటువంటి ఆ 3 గుణాలను అనుసరించి ఇక మనం చేసేటువంటి ఇవి అన్నీ కూడా 3 రకాలుగా ఉంటుంది. అంటే జ్ఞానము 3 రకాలుగా ఉంటుంది, కర్మ 3 రకాలుగా ఉంటుంది అని, అలాగే ఆ కర్త అంటే విధి నిర్వాహకుడు 3 రకాలుగా ఉంటారు, అలాగే బుద్ధి కూడా 3 రకాలుగా ఉంటుంది, మనం చేసేటువంటి సంకల్పం కూడా 3 రకాలుగా ఉంటుంది, మనం అనుభవించేటువంటి ఆనందము, సుఖము ఏదైతే ఉందో అది కూడా 3 రకాలుగా ఉంటుంది అని చెప్తూ ఉన్నారు ఇక్కడ. సో వీటి గురించి ఒకసారి మనం చూసినట్లయితే, జ్ఞానము, ఆ జ్ఞానము సాత్వికమైనటువంటి జ్ఞానము, రాజసమైనటువంటి జ్ఞానము, తామస జ్ఞానము అని చెప్తూ ఉన్నారు. సో ప్రాణులన్నింటిలోనూ అఖండము, అవినాశనము, అవిభక్తము అయిన
ఆత్మ వస్తువుని ఎవరైతే చూడగలుగుతారో అటువంటి జ్ఞానము సాత్వికమైనటువంటి జ్ఞానము అని చెప్తూ ఉన్నారు. అలాగే వేరువేరుగా కనిపించేటువంటి సర్వభూతాలలోని ఆత్మలు అనేక విధంగా ఉన్నాయి అని, ఇవన్నీ కూడా వేరువేరుగా ఉన్నాయి అని ఎవరైతే భావిస్తూ ఉన్నారో అటువంటి ఆ జ్ఞానం ఏదైతే ఉందో అది రాజసమైనటువంటి జ్ఞానము అని చెప్తున్నారు. ఇక తత్వము తగిన కారణము లేకుండా సమస్తము, ఇంతకుముందు చెప్పుకున్నాం తమో గుణ సంబంధమైన వారి భావనలు ఏ విధంగా ఉంటాయి అదే చెప్తున్నారు. మన తత్వము తగిన కారణం లేకుండా సమస్తము అదే అనేటువంటి ఒక సంకుచితమైనటువంటి దృష్టితో ఏదో ఒక పని మీద ఆసక్తిని కలిగి ఉండేటువంటి జ్ఞానం ఏదైతే ఉందో అది తామస జ్ఞానము, తమో గుణ సంబంధమైన జ్ఞానము అని చెప్తున్నారు. అలాగే చేసేటువంటి కర్మలు కూడా సాత్వికమైనటువంటి కర్మలు ఏంటంటే ఆసక్తి, అభిమానము, అనురాగము, ద్వేషము, ఫలాపేక్ష లేకుండా శాస్త్ర సమ్మతంగా చేసేటువంటి కర్మలు సాత్విక గుణ సంబంధమైనటువంటి కర్మలు అని చెప్తున్నారు. ఇక ఎవరైతే ఫలాపేక్షతోనూ అంటే ఫలాభిలాషతోనూ అహంకారంతోనూ అధిక ప్రయాసతో ఆచరించేటువంటి కర్మలు రాజస గుణమైనటువంటి కర్మలు. ఇక మోహంతో స్వశక్తి ఏమిటో తెలియకుండా వాటి చేసేటువంటి పనుల వల్ల జరిగేటువంటి పరిణామాలు ఏమిటి, జరిగే నష్టము, హానిని గురించి ఆలోచించకుండా చేస్తూ ఉంటారు. సో అటువంటి కర్మలు ఏవైతే ఉన్నాయో అవి తమో గుణంలో చేసేటువంటి కర్మలు అని చెప్తున్నారు. అలాగే కర్త, విధి నిర్వాహకుడు అనేటువంటి వాడు ఫలాపేక్ష, అహంభావము విడిచిపెట్టి ధైర్యము, ఉత్సాహాలతో అలాగే జయ అపజయాలను లెక్క చేయకుండా కర్మలను ఎవరైతే ఆచరిస్తూ ఉంటాడో అటువంటి వాడు సాత్విక గుణ విధి నిర్వాహకుడు అని చెప్తున్నారు. ఇక అనురాగము, కర్మఫలాసక్తి, దురాశ, పరపీడన పరాయణత్వాలతో శుచి శుభ్రత లేకుండా సుఖదుఖాలకు లొంగిపోతూ కర్మలను ఆచరించేవాడు రజోగుణ సంబంధమైనటువంటి కర్త అని చెప్తున్నారు. ఇక మనోనిగ్రహము, వివేకము, వినయం లేకుండా, మనోనిగ్రహం లేకుండా, వివేకం లేకుండా, వినయం లేకుండా, ద్రోహ బుద్ధితో, ఇతరులను ద్రోహం చేసేటువంటి బుద్ధితో, దుష్ట స్వభావంతో, నిరుత్సాహంతో, నిరంతరము విచారంతో, కాలయాపనలతో కర్మలు ఆచరించేటువంటి వారు ఎవరైతే ఉన్నారో వారు తామస గుణ సంబంధమైనటువంటి కర్త అని చెప్తున్నారు. అలాగే బుద్ధి కూడా సాత్విక బుద్ధి అనేటువంటిది ఏంటంటే కర్మ మార్గాన్ని, సన్యాస మార్గాన్ని, కర్తవ్య అకర్తవ్యాలను, భయ అభయాలను, బంధాన్ని, మోక్షాన్ని గ్రహించేటువంటి బుద్ధి ఏదైతే ఉందో అది సాత్వికమైనటువంటి బుద్ధి అని తెలియజేస్తున్నారు. ధర్మ అధర్మాలను, కార్య అకార్యాలను సరిగా తెలుసుకోలేనటువంటి బుద్ధి ఏదైతే ఉందో అది రజోగుణ సంబంధమైనటువంటి బుద్ధి అని చెప్తున్నారు. ఇక తమో గుణం ఏంటంటే అది అజ్ఞానంధకారం వల్ల ఉండేటువంటిది. ఇక వారు అధర్మాన్నేమో ధర్మంగాను, ధర్మాన్ని అధర్మంగాను భావించే, ప్రతి విషయాన్ని కూడా విరుద్ధంగా, విపరీతంగా భావించేటువంటి బుద్ధి ఏదైతే ఉందో అది తమో గుణ బుద్ధి అని చెప్తూ ఉంటారు. అలాగే మనలో ఉండేటువంటి సంకల్పాలు కూడా మనసు, ప్రాణము, ఇంద్రియాలు వీటి వ్యాపారాలను యోగ సాధనతో నిలబట్టగలిగేటువంటి నిశ్చలమైనటువంటి సంకల్పము లేదా ధైర్యం ఏదైతే ఉందో అది సాత్విక గుణమైనటువంటి సంకల్పము అని చెప్తారు. ఇక ధర్మార్థ కామాల పట్ల అభిలాష ఉండి, అభిమానము, ఫలాభిలాష కలిగి ఉండి, ఫలాపేక్ష ఉండి ఉండేటువంటి ధైర్యం ఏదైతే ఉందో అది రజోగుణ ధైర్యం అని అంటారు. ఇక బుద్ధి లేనివాడు నిద్ర, భయం, దుఃఖం, విషాదము, మందములను విడిచిపెట్టకుండా చేసి ఉండేటువంటి ధైర్యం ఏదైతే ఉందో అది తమోగుణ సంబంధమైనటువంటి ధైర్యము అని చెప్తున్నారు. సో అలాగే ఆనందము లేదా సుఖము అనేటువంటిది ఇది సాత్విక గుణమైనటువంటి ఆనందము లేదా సుఖము ఏంటంటే ఇది ప్రారంభంలో ఒక విషంలాగా ఉంటుంది అని అంటే ప్రారంభంలో ఆచరించడానికి ఇబ్బందిగా ఉంటూ ఉంటుంది. కానీ దానిని మనం క్రమక్రమంగా ఆచరిస్తూ పోయినట్లయితే చివరికి అది అమృత సమానమయ్యేటువంటి సుఖం ఏదైతే ఉందో అటువంటి ఆ సుఖం అంటే ఆధ్యాత్మిక అనుభూతి కొరకు చేసేటువంటి ప్రయత్నాలలో మనం పొందేటువంటి సుఖం ఏదైతే ఉందో అది సాత్వికమైనటువంటి సుఖం అని చెప్తున్నారు. ఇక రజోగుణమైనటువంటి సుఖం ఏంటంటే మొదటేమో అమృత తుల్యంగా ఉంటూ ఉంటుంది. ప్రారంభంలో అది మంచిగా అనిపిస్తూ ఉంటుంది. భౌతిక ఆ ఇంద్రియ తృప్తి కోసం మనము అనుభవించేటువంటి సుఖాలు ఏదైతే ఉన్నాయో అవి మొదటేమో చాలా మంచిగా అనిపిస్తూ ఉంటుంటాయి. కానీ తర్వాత కానీ తెలుస్తూ ఉంది ఆ సుఖాల వల్ల మనం పడేటువంటి ఇబ్బందులు ఏముంటాయని. అంటే
మొదట అమృత తుల్యంగా ఉండి చివరికి విషంగా మారేటువంటిది ఆ ఇంద్రియాల కలయిక వల్ల కలిగేటువంటి సుఖం ఏదైతే ఉందో అది ఆ రజోగుణ సంబంధమైనటువంటి సుఖము అర్జున అంటూ ఆయన తెలియచేస్తున్నారు. ఇక నిద్ర, బద్ధకము, ప్రమాదాల వల్ల జనించి ఆదిలోను అంతంలోను ఎప్పుడు అది మోహంతోనే ఉంటుంది. మోహాన్ని కలగజేసేటువంటి సుఖం ఏదైతే ఉందో అటువంటి ఆ సుఖాన్ని తమోగుణ సంబంధమైనటువంటి సుఖము అంటూ ఆయన ఆ ప్రకృతి త్రిగుణాలను మనము ఇంతకుముందు ఒక అధ్యాయం ద్వారా చదివింది. సో దాన్ని ఇక్కడ ఈ అధ్యాయంలో సారాంశంగా మనకి ఆయన ఈ శ్లోకాలలో చెప్పారు. దాన్ని ఒక టేబుల్ గా మీకు ఇక్కడ వివరించడం జరిగిందండి. హరే కృష్ణ. సో ఇక 41 నుండి 55 శ్లోకాల వరకు మరి ఒక ఆదర్శప్రాయుడైనటువంటి కర్త ఎలా ఉంటాడు అనేటువంటి అంశాన్ని మరలా ఇక్కడ సారాంశీకరిస్తున్నారు ఆయన. సో ఇక్కడ చెప్తున్నాడు ఆయన, బ్రహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరం తప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణైః. ఓ పరంతప అంటే ఇక్కడ అర్జున్ని ఆ విధంగా సంబోధిస్తూ ఉన్నారు. ప్రకృతి త్రిగుణములను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణులుగాను, క్షత్రియులుగాను, వైశ్యులుగాను, శూద్రులుగాను విభజించబడతారు. అంతేకాని వారి యొక్క జన్మ సంబంధము కాదు. ఇక్కడ మరలా ఇంతకు ముందు అధ్యాయాల్లో కూడా మనం చెప్పుకున్నాం. సో ఆయన చెప్తున్నారు, ఈ ప్రకృతి త్రిగుణాలను అంటే సత్వ రజో తమో గుణాలను అనుసరించి ఆ స్వభావాల నుండి పుట్టినటువంటి గుణాల ద్వారా వారు ప్రవర్తించేటువంటి వారి యొక్క గుణాలు, వారు చేసేటువంటి పనులను ఆధారంగా చేసుకుని ఈ జనులందరినీ కూడా బ్రాహ్మణులుగాను, క్షత్రియులుగాను, వైశ్యులుగాను, శూద్రులుగాను విభజింపబడ్డారయ్యా అర్జున అంటూ ఆయన తెలియచేస్తున్నారు ఇక్కడ. ఇక బ్రాహ్మణులు అంటే ఎవరు, వారి గుణాలు ఎలా ఉంటాయి అనేటువంటిది ఇక్కడ ఆయన తెలియచేస్తున్నాను. ఈ బ్రాహ్మణులు ఇంకా చెప్పబడేటువంటి అంటే ఎవరు బ్రాహ్మణులుగా పిలువబడతారు అనేటువంటిది, ఎవరైనా కానివ్వండి, శాంతి, ఇంద్రియ నిగ్రహము, తపస్సు, స్వచ్ఛత, సహనము, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహ పరలోకములపైన అంటే ఆధ్యాత్మిక విషయాలపైన విశ్వాసాన్ని ప్రదర్శించేటువంటి ప్రతివాడు కూడా బ్రాహ్మణుడిగా చెప్పబడతారు. అవి బ్రాహ్మణ గుణాలు అర్జున అంటూ కృష్ణ భగవానుల వారు ఈ శ్లోకంలో 42వ శ్లోకంలో చెప్తున్నారు. అలాగే మరి క్షత్రియులుగా గుణాలు ఏమిటి, ఎవరు క్షత్రియులుగా భావించబడతారు అనే దాన్ని కూడా ఆయన కృష్ణ భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నారు. శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యము ఉండి యుద్ధంలో నుండి వెనుతిరగని సంకల్పము ఉండి విశాల హృదయంతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యాన్ని కలిగి ఉండడము క్షత్రియుల యొక్క గుణాలు లేదా క్షత్రియుల యొక్క ధర్మాలయ్యా, గుణాలయ్యా, క్షత్రియుల యొక్క స్వభావాలు అర్జున అంటూ కృష్ణ భగవానుల వారు క్షత్రియుల యొక్క గుణాలను గురించి ఈ విధంగా చెప్తున్నారు. ఇక మరి వైశ్య గుణాలు ఏంటి, శూద్ర గుణాలు ఏమిటి అనేటువంటిది ఆయన చెప్తూ ఉన్నారు. ఏంటంటే ఇక్కడ వ్యవసాయము, గోరక్షణ, వ్యాపారము అనేవి సహజ సిద్ధమైనటువంటి పనులు వైశ్యులకు. అంటే ఈ సమాజంలో ఆర్థికమైనటువంటి విషయాలపైన అవగాహన, ఆ సమాజానికి కావలసినటువంటి ఆర్థిక వనరులను సమకూర్చడము అనేటువంటిది వైశ్యుల యొక్క విధి అనే పనులు, వారి యొక్క పనులయ్యా అంటూ చెప్తున్నారు. వ్యవసాయం చేయించడము, గోరక్షణ ఉంటాము అంటే సాధారణంగా పాడి పంటలు అంటాము. ఆ వ్యాపారము అనేవి ఆ వైశ్యుల యొక్క సహజ సిద్ధమైనటువంటి పనులు. అలాగే మరి శూద్రులుగా ఏంటంటే పనులు చేయడం ద్వారా ఈ సమాజానికి అవసరమైనటువంటి అన్ని రకాలైనటువంటి పనులు, ఏ పనైనా కానివ్వండి, అది ఆ శరీరం ద్వారా పనులు చేయడం ద్వారా సేవ చేసేటువంటిది సహజమైనటువంటి విధి శూద్రులు. సో అవి శూద్ర యొక్క గుణాలు అని చెప్తూ ఉన్నారు. సో అంతేకాని ఆ పుట్టినటువంటి పుట్టుకలేదో కుటుంబాలు అని ఆ వ్యవస్థ కాదు అర్జున అని అంతకు ముందు చెప్పారు. మరలా ఇక్కడ కూడా ఆయన ఈ విధంగా మనకి తెలియచేస్తున్నారు.
ఇంకా చెప్తున్నారు ఆయన, యత ప్రవృత్తి భూతానాం येन सर्वमिदं ततं सर्वकर्मणा तमभ्यर्च्य సిద్ధిం విందతి మానవః. సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయిన భగవంతుని పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయడము ద్వారా పరిపూర్ణతను పొందగలుగుతాడు. సో ఆ విధంగా ఆ 4 వర్గాలుగా ఉండేటువంటి వారిలో ఆ జీవులకు, ఈ అన్ని జీవులకు మూలము, ఈ సర్వము వ్యాపించి ఉన్నటువంటి ఆ భగవంతుణ్ణి, సర్వంతరయామి అయినటువంటి ఆ భగవంతుడు, ఆ దేవదేవుణ్ణి పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయడం అంటే వారి యొక్క గుణాల ద్వారా వారికి ఉండేటువంటి విధులు ఏవైతే ఉన్నాయో వాటిని చేయడము ద్వారా అతడు పరిపూర్ణతను పొందగలుగుతాడు అని. అంటే ఎవరి ధర్మాన్ని వారు సక్రమంగా నిర్వహిస్తూ ఆ భగవంతుడి పైన నమ్మకాన్ని కలిగి ఆ భగవంతుడిని పూజించడం ద్వారా ఆ వర్గం వారు, అంటే వారు ఎవరైనా మానవులుగా చెప్పబడేటువంటి వారు పరిపూర్ణతను సాధించగలుగుతారు అర్జున అంటూ తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వభావ నియతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. ఆయన ఇంకా చెప్తున్నారు, పరధర్మము స్వీకరించి దానిని సరిగ్గా చేయలేకపోవడము కంటే తన స్వధర్మము అసంపూర్ణంగా చేయుటయే వ్యక్తికి శ్రేష్టము. తన స్వభావ సిద్ధ విధులను చేయుటలో వ్యక్తికి పాపము అంటదు. సో ఇక్కడ మరలా కృష్ణ భగవానుల వారు ఇంతకుముందు చెప్పినటువంటి విషయాన్ని మరొకసారి చెప్తూ, ఇతరుల యొక్క ధర్మాన్ని స్వీకరించిన దానికంటే తన గుణాలకు విరుద్ధంగా, ఇప్పుడు అర్జునుడు ఉన్నాడు, క్షత్రియుడిగా తన ధర్మం యుద్ధం అవకాశం వచ్చింది, ఆ యుద్ధం చేయాలి. కానీ అర్జునుడు ఏమన్నాడు, నేను యుద్ధం చేయలేనయ్యా, ఎందుకంటే నా బంధుమిత్రులు ఉన్నారు, గురువులు ఉన్నారు, వారందరినీ నేను యుద్ధంలో ఎలా బాణాలతో కొట్టగలను అనేటువంటి ధర్మం, తన స్వధర్మాన్ని వదిలివేస్తున్నాడు. అందుకే ఆయన అంటున్నాడు, పరధర్మాన్ని స్వీకరించి దాన్ని సరిగ్గా చేయకపోవుట కంటే కూడా లేదా సక్రమంగా నిర్వర్తించినా కానీ తన స్వధర్మాన్ని అసంపూర్ణంగా చేయుటయే వ్యక్తికి శ్రేష్టము. ఆ స్వధర్మాన్ని చేస్తూ దానిలో విజయం సాధించకపోయినా కానీ అది అతనికి శ్రేష్టం అవుతుంది. అలా తన యొక్క స్వధర్మాన్ని ఎవడైతే నిర్వర్తిస్తూ ఉంటాడో అటువంటి వానికి ఆ స్వధర్మ విధానంలో ఎటువంటి పాపము అంటదు అని చెప్తుంది. సో కాబట్టి అర్జునుడు క్షత్రియుడిగా యుద్ధం చేయాలి. ఆ యుద్ధంలో ఎవరినైనా బాణాలతో కొట్టినా, ఎవరినైనా సంహరించినా అది అతనికి పాపం కాదు అనేటువంటి ఒక భావన కూడా చెప్తున్నారు. ఎవరికైనా అది ఎవరి యొక్క విద్యుక్త ధర్మాన్ని వారు సక్రమంగా నిర్వహించాలి. అలా నిర్వహింపకపోవడమే పాపం అవుతుంది, బంధనాలలో చిక్కుకుంటాము అని తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, భక్త్యా మామభిజానాతి యావాన్యచ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. ఇంకా ఆయన చెప్తున్నారు, కేవలము భక్తియుత సేవ చేత మాత్రమే యథార్థంగా నేను ఎవరో తెలుసుకొనవచ్చును. నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశించును. సో ఇక్కడ ఆ భగవద్ధామాన్ని చేరుకోవడానికి అంతకు ముందు అధ్యాయాలలో చెప్పినటువంటి అంశాన్ని మరలా ఇక్కడ చెప్తూ, కేవలము భక్తియుత సేవ చేత మాత్రమే, ఇవన్నీ నేను చెప్పాను, కానీ భక్తియుతమైనటువంటి సేవ చేయడం ద్వారా ఆ భగవంతుణ్ణి యథార్థంగా తెలుసుకునేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. ఆ భగవంతుణ్ణి యథార్థంగా ఎవడైతే తెలుసుకుంటూ ఉన్నారో ఆ భగవంతుడే అన్నిటికీ కూడా మూలము అని ఎవరైతే భావిస్తూ ఉన్నారో, అలా భావించినటువంటి పిమ్మట ఆ భక్తుడు ఆ భగవంతుని పైన సంపూర్ణమైనటువంటి భావనలో ఈ భవబంధనాల నుండి ముక్తి పొంది ఆ భగవంతుని యొక్క నిత్యధామాల్లో ప్రవేశిస్తారు, చేరుకుంటాడు అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, మచ్చిత్త
సర్వదుర్గాని మత్ప్రసాదాత్ పరిష్యసి అత చేత్వమహంకారాత్ న శ్రోస్యసి వినంక్ష్యసి. ఇంకా ఆయన చెప్తున్నాడు, నీవు నా యందు మనసు కలవాడివైతే నా కృపచే అన్ని అడ్డంకులను కష్టాలను అధిగమించగలవు. కానీ మిథ్యా అహంకారం చే నా మాటలు వినక పని చేస్తే నీవు నశిస్తావు అంటూ ఇక్కడ ఆ భగవంతుని పైన నమ్మకాన్ని కలిగి ఆ భగవంతుడి పైన మనస్సు కలిగి ఉన్నట్లయితే, అంటే ఆ భగవంతుణ్ణి పూజిస్తూ ఉన్నట్లయితే ఆ భగవంతుని యొక్క కృప చేత అన్ని అడ్డంకులు కూడా, అలాగే అన్ని కష్టాలు కూడా, సర్వ దుర్గాని అంటారు. దుర్గా అంటే పెద్ద కోటలు లాంటివి. సో అటువంటి పెద్ద పెద్ద కోటల వంటి కష్టాలన్నింటినీ కూడా నీవు అధిగమించగలుగుతావు. కానీ అలా చేయకపోయినట్లయితే నీవు అధోగతి పాలవుతావు అంటూ, అంటే జీవుల యొక్క ఆవశ్యకతను ఆ భగవంతుని పైన ఉండవలసినటువంటి మన యొక్క స్వాభావికమైనటువంటి సిద్ధం, ఆ భగవంతుణ్ణి చేరుకోవడానికి కావలసినటువంటి ఆ భక్తి మార్గాన్ని మరొకసారి ఇక్కడ తెలియచేస్తున్నారు ఆయన. సో అంటే ఇక్కడ ముఖ్యంగా చూడండి, ఆయన అంటున్నాడు, నీవు నా యందు మనసు కలవాడివైతే నా కృపచే అన్ని అడ్డంకులు కష్టాలను అధిగమించగలుగుతావు. అంటే ఇక్కడ మానవులు అనేటువంటి మనము ఉన్నటువంటి మనకు కష్టాలు అడ్డంకులు అనేవి సహజమే అనేటువంటి విషయాన్ని మనం అర్థం చేసుకోవాలి. కానీ ఆ సహజంగా వచ్చేటువంటి కష్టాలు అడ్డంకులు లేదా కర్మ సిద్ధాంతాలుగా వచ్చేటువంటి వాటన్నిటిని కూడా భక్తి మార్గాన్ని ఆశ్రయించడం ద్వారా, ఆ కర్మ సిద్ధాంతం ద్వారా వచ్చేటువంటి ఆ వాటిని కూడా అధిగమించవచ్చు అని చెప్తున్నారు. సో కనుక ఆ భక్తి మార్గాన్ని ఆచరించడం ద్వారా మనకు కలిగేటువంటి ఆ పూర్వజన్మ కర్మల ద్వారా కలిగేటువంటి అడ్డంకులు కష్టాలు వాటన్నిటినీ కూడా ఆ భక్తి మార్గము ద్వారా, భక్తిని అనుసరించడము ద్వారా అధిగమించవచ్చు అని ఆ కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఈశ్వర సర్వభూతానాం హృద్దేశేర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. ఇంకా ఆయన ఈ విధంగా అంటూ ఉన్నాడు, ఓ అర్జున, పరమ పురుషుడు ప్రతి ఒక్కరి హృదయాలలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవుల గతులను నిర్దేశిస్తున్నాడు అంటూ ఆ కృష్ణ భగవానుల వారు ఇక్కడ, అంటే ఇంతకుముందు మనం చెప్పుకున్నట్లుగా ప్రతి దేహంలోనూ ఆత్మ, ప్రతి దేహం యొక్క హృదయంలో ఆత్మ, ఆ ఆత్మతో పాటు పరమాత్ముడు ఉంటూ ఉన్నాడు. సో ఈ ఆత్మ ప్రకృతి సాంగత్యంలో ఆ త్రిగుణాల బంధనంలో ఉండి పనులు చేస్తూ పోతూ ఉంటుంది. వాటన్నిటినీ కూడా పక్కనే ఉన్నటువంటి ఆ పరమాత్ముడు సాక్షిభూతంగా అన్ని చూస్తూ పోతూ ఉంటుంటాడు. అంటే ఇక్కడ ఆ భౌతిక ప్రకృతితో తయారు చేయబడినటువంటి ఈ దేహం అనేటువంటి యంత్రంలో ఆసీనులై ఉన్నటువంటి అన్ని జీవుల యొక్క గతులను ఆ ఆత్మతో పాటుగా పరమాత్ముడుగా ఉన్నటువంటి ఆ దేవదేవుడు నిర్దేశిస్తూ ఉన్నాడు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ దేవదేవుడు అంటే సాక్షాత్తు శ్రీకృష్ణుడే ఆ హృదయస్థ పరమాత్ముడిగా హృదయాలలో ఆసీనుడై ఆ జీవుడిని నిర్దేశిస్తూ ఉన్నాడు అని తెలియజేస్తున్నారు. దేహాన్ని విడిచిన తర్వాత జీవుడు తన యొక్క గత కర్మలను మర్చిపోతూ ఉంటాడు. అతడు చేసినటువంటి ఈ దేహాన్ని వదిలి మరొక దేహాన్ని పొందినప్పుడు గతానికి సంబంధించినవన్నీ కూడా మర్చిపోవడం జరుగుతూ ఉంటుంది. కానీ ఆ భవిష్యత్తు వర్తమానాలకు సంబంధించినటువంటి అన్ని ఎరిగినటువంటి ఆ పరమాత్ముడు ఎవరైతే ఉన్నారో ఆ సాక్షిగా నిలిచి ఉంటాడు. ఆ జీవుల యొక్క ఆ కర్మలన్నింటినీ కూడా ఆ పరమాత్ముడే నిర్దేశిస్తూ ఉంటుంటాడు అని చెప్తున్నాడు. ఆ పరమాత్ముడి యొక్క నిర్దేశం ప్రకారమే ప్రకృతి తయారు చేయబడుతుంది, ఆ దేహం కూడా తయారు చేయబడుతుంది. అటువంటి ఆ దేహాన్ని అతడు పొంది తదనుకూలమైనటువంటి కర్మలను అతడు అనుభవిస్తూ ఉంటాడు అని తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నాడు, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి సత్యం తే
ప్రతిజానే ప్రియోసిమే. ఇంకా ఆయన ఈ విధంగా అంటూ ఉన్నాడు, ఎల్లప్పుడూ నన్నే స్మరించుము, నా భక్తుడివి అగుము, నన్ను పూజింపుము, నాకు నమస్కరింపుము. ఆ విధంగా చేయడము వలన నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైన స్నేహితుడవు కాబట్టి నేను ఈ మాట నీకు ఇస్తున్నాను అంటూ ఆ కృష్ణ భగవానుల వారు ముఖ్యంగా ఎల్లప్పుడూ ఆ భగవంతుణ్ణి ఎలా అంటే ఎలాంటి పరిస్థితులలో ఆ భగవంతుణ్ణి, ఆ జీవుడి యొక్క పరమ గమ్యము అయినటువంటి ఆ భగవద్ధామాన్ని ఎలా చేరుకోవచ్చు అనేటువంటి అంటే రహస్యతమైనటువంటి జ్ఞానము ఆ మనిషి అనేటువంటి వాడు ఆ కృష్ణుడి యొక్క విశుద్ధమైనటువంటి భక్తుడైనప్పుడు ఎల్లప్పుడూ ఆయనని స్మరిస్తూ, ఆయనని పూజిస్తూ, ఆయనకి నమస్కరిస్తూ అలా చేయడం వల్ల ఆ ఆధ్యాత్మిక జ్ఞానాన్ని పెంపొందించుకోవడం జరుగుతుంది. తద్వారా ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోవడానికి అవకాశం ఉంది. సో అందుకే ఆయన చెప్తున్నారు, నీవు నాకు ప్రియమైన స్నేహితుడవు కాబట్టి ఈ విషయాన్ని నీకు నేను తెలియచేస్తున్నాను అర్జున. సో కాబట్టి ఎవరైతే ఎల్లప్పుడూ నన్నే స్మరిస్తూ, నా భక్తులుగా ఉంటూ, నన్ను పూజిస్తూ, నాకు చేస్తూ ఉంటుంటారో వారికి తప్పక ఆ భగవద్ధామాన్ని చేరుకునేటువంటి జ్ఞానాన్ని నేను కలగజేస్తాను అని ఇంతకు ముందు అధ్యాయాల్లో కూడా కృష్ణ భగవానులు వారు చెప్పడం జరిగింది. సో ఇక్కడ ఆ పరిపూర్ణతను పొందేటువంటి జ్ఞానాన్ని ఆ కృష్ణ భగవానుల వారే ఇస్తాను అంటూ అర్జునుడి ద్వారా మనందరికీ కూడా తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం త్వాం సర్వ పాపేభ్యో మోక్షాయ్ ఇష్యామి మా శుచః. అన్ని ధర్మములను వదిలి కేవలము నన్నే శరణు పొందుము, నేను నిన్ను అన్ని పాపముల నుండి విడిపిస్తాను, భయపడకు. సో ఇక్కడ ముఖ్యంగా ఏంటంటే ఆ భగవంతుడు నానా రకాలైనటువంటి జ్ఞానాలను, ధర్మ విధానాలను అంటే పరబ్రహ్మము జ్ఞానము, పరమాత్మ జ్ఞానము, నానా విధానాలైనటువంటి ఆ వర్ణాశ్రమ జ్ఞానము, సన్యాసాశ్రమ జ్ఞానము మరియు అసంగత్వము, మనో ఇంద్రియ నిగ్రహము అనేటువంటి ధ్యానము అనేటువంటి అనేకమైనటువంటి ధర్మాలను మనకి ఇప్పటి వరకు ఆయన బోధించారు. సో ఇప్పుడు ఆయన చెప్తూ ఉన్నారు, ఈ భగవద్గీతను ముగిస్తూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు, అన్ని ధర్మాలను వదిలి, సో ఇవన్నీ కూడా వదిలివేసి ఆ భగవంతుడు కేవలము ఆ భగవంతుడిని శరణు పొందినట్లయితే ఖచ్చితంగా నన్ను శరణు పొందినటువంటి వాడి యొక్క అన్ని పాపముల నుండి నేను బయటపడవేస్తాను అంటూ ఆ కృష్ణ భగవానుల వారు సాక్షాత్తు ఆ దేవదేవుడైనటువంటి కృష్ణుడు మాట ఇస్తున్నారు, ఇక్కడ అర్జునుడు ద్వారా చెప్తున్నారు. కాబట్టి మనకి మన యొక్క మానవులుగా మన యొక్క లక్ష్యము ఆ భగవంతుడికి శరణజొచ్చడం. సో ఆ భగవంతుడిని దేవదేవుడిగా అంగీకరించి కృష్ణుణ్ణి సో ఆయనకి శరణజొచ్చినట్లయితే అన్ని భవబంధనాల నుండి, అన్ని పాపముల నుండి ఆయన విడిపిస్తాను అని అంటున్నాడు. కాకపోతే దానికి కావలసినటువంటిది ఆ విశుద్ధ భక్తి అవసరం. ఆ విశుద్ధ భక్తి ద్వారా ఆయనని అవగాహన చేసుకుంటాము, తద్వారా వేదాలను అర్థమవుతూ ఉంటాయి. దాని ద్వారా ఏది చేసేటువంటి పని, ఏది చేయకూడనిది అనేటువంటి అవగాహనకు వస్తుంది. సో కనుక ఆయనకి శరణు పొందినట్లయితే, సో ఇంత ముందు కూడా మనం చూసాం, 4 రకాలైనటువంటి వారు నన్ను శరణుజొచ్చుతారు, మరొక 4 రకాలైనటువంటి వారు ఎన్నడూ నన్ను శరణుజొచ్చరు అని చెప్పారు ఆయన. సో అలా శరణుజొచ్చినటువంటి ద్రౌపదిని కూడా ఆయన కాపాడినటువంటి వాడు. అన్ని కష్టాల నుండి, అలాగే ఎందరినో ఆ గజేంద్రుడిని, అలాగే ఇంకా ప్రహ్లాదుడికి జరిగినటువంటివి, తర్వాత చాలా చాలా విషయాల్లో ఆయనకి శరణుజొచ్చినటువంటి ప్రతి భాగవతుడిని కూడా ఆయన రక్షించినటువంటి వాడు. సో కనుక ఆయన అదే చెప్తున్నారు, అన్ని ధర్మాలను వదిలి కేవలము నన్నే శరణ పొందుము, ఆ విధంగా చేయడం ద్వారా అన్ని పాపాల నుండి నేను బయటపడవేస్తాను అనంటూ ఆయన చెప్తున్నారు. కాబట్టి ఆ ప్రేమ శ్రద్ధలతో ఆ భగవంతుణ్ణి ధ్యానించేటువంటి విశుద్ధ భక్తులను అన్ని రకాలైనటువంటి బంధనాల నుండి ఆయన విడిపిస్తాను అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఇదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి, భక్తి
భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది. ఎవరైతే ఈ భగవద్గీత యొక్క రహస్యాలను, భగవద్గీతను వారికి భక్తులకు వివరిస్తూ ఉంటుంటారో, శ్రీల ప్రభుపాదులాగా లేదా మన పరంపరలో ఉండేటువంటి గురువులు లాగా, ఈ అత్యున్నతమైనటువంటి రహస్యం, ఆ భగవంతుని యొక్క వాణి ఏదైతే ఉందో, ఆ భగవంతుడు పలికినటువంటి పలుకులు ఏవైతే ఉన్నాయో, వీటిని వివరించేటువంటి భక్తులకు ఈ విషయాలన్నింటినీ కూడా తెలియచేసేటువంటి వారు, ఎక్స్ప్లెయిన్ చేసేవారు ఎవరైతే ఉన్నారో వారికి స్వచ్ఛమైనటువంటి భక్తి లభిస్తుంది అని చెప్తున్నారు. మరియు చివరికి అతడు నా వద్దకు తిరిగి వస్తాడు. సో ఈరోజు మనం అనుకున్నటువంటిగా శ్రీల భక్తి సిద్ధాంత సరస్వతి మహారాజు లాంటి వారు ఈ విషయాలను భక్తులకు, ఈ భగవద్గీత ఆధ్యాత్మిక జ్ఞానాన్ని గౌడీయ వైష్ణవ సంఘాలను స్థాపించి ఆయన చేసినటువంటి వారు. సో వారు ఖచ్చితంగా అలాగే శ్రీల ప్రభుపాదుల వారి వంటి మహానుభావులందరూ కూడా ఆయన దగ్గరికి ఈ ఆధ్యాత్మిక జ్ఞానాన్ని అందరికీ భక్తులకు ప్రచారం చేసినటువంటి మహానుభావులు వారు. సో ఆయన అదే చెప్తున్నారు ఇక్కడ, వారు చివరికి, అంటే ఎవరైతే ఉన్నారో వారు చివరికి నా వద్దకు తిరిగి వస్తాడు అని తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, నచ తస్మాన్ మనుష్యేషు కచ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. ఇంకా చెప్తున్నాడు ఆయన యొక్క ఈ రహస్యాన్ని, భగవద్గీతని, ఈ ఆధ్యాత్మిక విషయాలను ప్రచారం చేసేటువంటి వారి గురించి ఇంకా చెప్తున్నాడే, నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలో లేరు. అతని కంటే ఇంకెవరు ప్రియమైన వారు ఉండరు. సో కాబట్టి ఈ ఆధ్యాత్మిక జ్ఞానాన్ని, ఈ రహస్యాలను తన భక్తులకు నలుగురికి వివరించేటువంటి వారు ఎవరైతే ఉన్నారో వారంటే ఆ దేవదేవుడికి ఎంతో ప్రియమంటున్నాడు. సో ఎంతో ప్రియమైనటువంటి సేవకులు ఆయన శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారు, ఆ భక్తులకు సేవ చేసేటువంటి, సేవకులకు సేవ చేసేటువంటి వారు ఎవరైతే ఉన్నారో, భగవంతుడికి సేవ చేసేటువంటి ఆ భక్తులకు సేవ చేసేటువంటి వారంటే ఆ భగవంతుడికి చాలా ఇష్టమట. సో అదే ఇక్కడ ఆయన చెప్తూ ఉన్నారు, నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఉండరు, ఈ ప్రపంచంలోనే లేరు అని చెప్తున్నారు. అతని కంటే ఇంకెవరు కూడా ప్రియమైన వారు కారని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, అద్యేష్యతే చ య ఇమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. ఇంకా ఆయన అంటున్నారు ఇక్కడ, కృష్ణ భగవానుల వారు అర్జునుడితో ఈ విధంగా అంటున్నారు, మన ఈ పవిత్ర సంభాషణను అధ్యయనము చేసేవాడు తన జ్ఞానము ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. అంటే ఈ ఆ భగవద్గీతను ఎవరైతే ఇప్పుడు మనం ఏదైతే కృష్ణార్జునుల వారి మధ్య జరిగిన సంవాదంగా ఉన్నటువంటి ఈ భగవద్గీతను ఎవరైతే అధ్యయనం చేస్తారో వారు వారి యొక్క జ్ఞాన యజ్ఞము ద్వారా ఆ భగవంతుణ్ణి పూజించిన వాడు అని సాక్షాత్తు ఆ దేవాది దేవుడే ఇక్కడ ప్రకటిస్తున్నారు. కాబట్టి ఆ భగవద్గీతని అధ్యయనం చేసేటువంటి వారు ఎంతటి అదృష్టవంతులో ఒకసారి భావించవచ్చు. ఇంకా ఆయన చెప్తున్నాను, శ్రద్ధావాన నసూయచ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాలోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో, అసూయ లేకుండా వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటాడు. సో ఇక్కడ ఇంకా ఆయన చెప్తున్నారు, అంటే ఈ భగవద్గీతను అధ్యయనం చేసేవారే కాదు, ఈ భగవద్గీతను నలుగురు భక్తులకు బోధించేటువంటి వారే కాదు, ఎవరైతే ఎక్కడైనా భగవద్గీత పఠనం జరుగుతూ ఉంటే
శ్రద్ధతో ఎటువంటి అసూయ లేకుండా ఆ భగవద్గీతను విన్నట్లయితే ఆ పాపముల నుండి విముక్తి పొందుతాడు. ఆ పాపాల నుండి విముక్తి పొందడమే కాదు, పుణ్యాత్ములు నివసించేటువంటి పుణ్యలోకాలకు వెళతారయ్యా ఈ భగవద్గీతను శ్రవణం చేయడం ద్వారా అంటూ కృష్ణ భగవానుల వారు చెప్తున్నారు. సో కాబట్టి ఈ 18 రోజులు కూడా భగవద్గీతను విన్నటువంటి, మీరు చదువుతున్నటువంటి ఈ క్రమంలో భగవద్గీత పుస్తకం తీసి మీరు చదువుతున్నటువంటి మనమందరం కూడా ఎంతో ధన్యులం. ఎందుకంటే ఆ భగవంతుడే చెప్తున్నారు, ఆ అవకాశం మనకు లభించింది. మనం అందరం కూడా ఈ చదువుతూ ఉన్నాం, కనీసం వింటూ ఉన్నాం గురువుల ద్వారా. సో తద్వారా కొంత మనము ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశం ఉంటుంది. సో కనుక ఎప్పుడు వీలైతే అప్పుడు, ఎంత వీలైతే ఒక శ్లోకం భగవద్గీత చదవాలి. ఆ గీతా మహాత్మ్యంలో చెప్తూ ఉంటారు ఆయన, ఒక శ్లోకం అంటే మొత్తం పఠనం చేస్తే ఎంత ఫలితం వస్తుంది, కొన్ని అధ్యాయాలు చదివితే ఒక అధ్యాయం ఒక శ్లోకము కనీసం తెలిసి ఆ పుస్తకాన్ని ఓపెన్ చేసినా కానీ మనకు పుణ్యం వస్తుంది అని చెప్తారు భగవద్గీత. అంతటి మహోత్తరమైనటువంటి గ్రంథము ఈ భగవద్గీత. సో కాబట్టి ఆయన అంటున్నారు, శ్రద్ధతో అసూయ లేకుండా ఈ భగవద్గీతను వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు, మరియు పుణ్యాత్ములు ఉండేటువంటి లోకాలకు వారు చేరుకుంటారు అర్జున అంటూ తెలియజేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, కచ్చిదేతత్సు శ్రుతం పార్థ త్వయైకాగ్రేణ చేతసా కచ్చిదజ్ఞాన సమ్మోహః ప్రణష్టస్తే ధనంజయ. ఓ పార్థ, నిశ్చలమైన మనసుతో నీవు ఈ గీతాశాస్త్రాన్ని విన్నావు కదా. ఓ ధనంజయ, అవివేకం వల్ల కలిగిన నీ భ్రాంతి అంతా అంతరించిందా లేదా? ఇక్కడ చూడండి, తన శిష్యుడు అయినటువంటి భక్తుడు అయినటువంటి అర్జునుడిని ఒక గురువుగా ఇదంతా బోధించాడు. బోధించిన తర్వాత ఆ అర్జునుడిని కృష్ణ భగవానుల వారు ఈ విధంగా అడుగుతూ ఉన్నాడు వెంటనే, ఏమని? నిశ్చలమైన మనసుతో ఈ శాస్త్రాన్ని విన్నావు కదా, నేను బోధించినటువంటి ఈ బోధనలన్నీ కూడా నీవు ఒక నిశ్చలమైన మనసుతో విన్నావని వదిలివేయలేదు. విన్నావు తర్వాత అది నీకు అవగాహనమైందా అనేటువంటి విధంగా అడుగుతూ, ధనంజయ, అవివేకము వల్ల కలిగినటువంటి నీ భ్రాంతి అంతా అంతరించిందా లేదా అని మరలా దానికి సంబంధించినటువంటి కంటిన్యూషన్ గా ఉండేటువంటిది కూడా అవివేకంతో అయినా ఏమన్నాడు, నేను యుద్ధం చేయలేనయ్యా, నా కాళ్ళు చేతులు వణుకుతూ ఉన్నాయి, నేను అస్త్రాలు పట్టుకోలేకుండా ఉన్నాను అని పోయాడు కదా. సో కనుక నేను చెప్పినటువంటి బోధనలన్నీ కూడా నీవు నిశ్చలమైనటువంటి మనసుతో విన్నావు కదా. ఓ ధనంజయ, అవివేకం వల్ల నీలో కలిగినటువంటి మోహము భ్రాంతి అంతా అంతరించిందా లేదా అంటూ ఆయన బోధనల యొక్క ఫలితాలను తన శిష్యుణ్ణి అడిగి ఆ జగద్గురువు అయినటువంటి కృష్ణ భగవానుల వారు అడుగుతున్నారు. సో ఆ విధంగా అడిగిన తర్వాత అర్జునుడి యొక్క సమాధానం వస్తుంది. ఇక్కడ ఆయన చెప్తున్నాడు అర్జునుడు, అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ స్వప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహః కరిష్యే వచనం తవ. అర్జునుడు ఆ కృష్ణ భగవానుల వారు అడిగినటువంటి ప్రశ్న ఏదైతే ఉందో, ఓ ధనంజయ, నేను చెప్పిందంతా కూడా ఏకాగ్రతమైనటువంటి మనసుతో విన్నావా అని అడిగాడు. అలాగే నీ అజ్ఞానము మోహము ఇప్పుడు నశించిందా అని అడిగాడు. సో దానికి అర్జునుడు సమాధానం చెప్తున్నాడు, ఓ అచ్యుత, ఇప్పుడు నా మోహమంతా తొలగిపోయింది. నీ అనుగ్రహంచే నా యొక్క స్మృతిని తిరిగి నేను పొందాను. నా సందేహాలన్నీ తీరిపోయాయ్యా. నీ ఆదేశానుసారము పని చేయడానికి నేను సిద్ధముగా ఉన్నాను. సో ఇది కదా భగవద్గీత నుండి మనం నేర్చుకోవలసినటువంటి, జీరోగా ఉన్నటువంటి
అర్జునుడిని కురుక్షేత్ర సంగ్రామంలో యుద్ధం చేయవలసినటువంటి పరిస్థితులలో చేతులెత్తేసి నేను యుద్ధం చెయ్యను అని ధనుర్బాణాలను పక్కన పెట్టినటువంటి అర్జునుడిని ఇవాళ కార్యోన్ముఖుని చేసి యుద్ధం చేయడానికి సన్నద్ధుడైనటువంటి వాడిగా నిలిపినటువంటిది ఈ భగవద్గీత. సో అలాగే మన జీవితంలో కూడా మనకి కలిగేటువంటి సందేహాలు, మనం ఉండేటువంటి వాటన్నిటిని కూడా ఎదుర్కొని, సవాళ్ళన్నిటినీ కూడా ఎదుర్కొని కార్యోన్ముఖులుగా మనల్ని ముందుకు నడిపించడానికి దోహదపడేటువంటి మహోత్తరమైన గ్రంథము ఈ భగవద్గీత అండి అందరికీ. సో కాబట్టి ఆయన అంటున్నాడు ఇక్కడ, నా మోహమంతా తొలగిపోయింది నీ అనుగ్రహం చేత, నా స్మృతి తిరిగి, అంటే నేను యథార్థంగా ఏంటి, నేను క్షత్రియుడుగా ఉండేటువంటి నాదేంటి అనేది నేను తిరిగి పొందగలిగాను, నా సందేహాలన్నీ తీరిపోయాయ్యా, నీవు ఇప్పుడు ఏది చెప్తే అది నేను పని చేయడానికి సిద్ధంగా ఉన్నాను, నీ ఆదనుసారం ఆయన చెప్పేదేంటి, నీ కర్తవ్యాన్ని నీవు నిర్వర్తించు అని అంటున్నాను. ఆయన యొక్క కర్తవ్యంగా యుద్ధం చేయాలి. సో కాబట్టి నీవు చెప్పిన ప్రకారంగా నేను చేయడానికి సిద్ధంగా ఉన్నాను కృష్ణ అంటూ అర్జునుడు కార్యోన్ముఖుడై యుద్ధానికి సన్నద్ధమైనటువంటి వాడు. సో మొదటి రోజు ఆ భగవద్గీత యొక్క మొదటి చాప్టర్ చివరి శ్లోకాలలో నేను యుద్ధం చెయ్యలేను అను మనసంతా కుంగిపోయిన వాడినని చెప్పేసి ఆ రథంలో కూలబడిపోయినటువంటి అర్జునుడు ఈరోజు ఆ పరమాత్ముడు అయినటువంటి దేవదేవుడు అయినటువంటి కృష్ణ భగవానుల వారి యొక్క బోధనల ద్వారా అతడు కార్యోన్ముఖుడై యుద్ధం చేయడానికి సన్నద్ధమై, అంటే తన యొక్క విద్యుక్త ధర్మాన్ని నిర్వర్తించడానికి సన్నద్ధుడై నిలబడినటువంటి ఉండేటువంటి జగత్ విజేతగా కావడానికి కార్యోన్ముఖుడై ఉన్నటువంటి అర్జునుడు తయారైనటువంటి బోధనలు ఈ భగవద్గీత అండి అందరికి. ఇక ఇదంతా కూడా మరి మొదట్లో మనం ఫస్ట్ శ్లోకంలో చెప్పుకున్నాం, ధృతరాష్ట్రుడు అడుగుతాడు, ధర్మక్షేత్రే కురుక్షేత్రే అనుకుంటూ అడిగాడు కదా ధృతరాష్ట్రుడు, ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో నా పుత్రులు పాండుపుత్రులు యుద్ధ సన్నద్ధులై వచ్చి యుద్ధం చేయడానికి వచ్చారు కదా, అక్కడికి ఏం చేస్తున్నారయ్యా అంటూ సందేహంగా, ఇంకా తన పుత్రుల యొక్క విషయాన్ని ఆ విధి ఎలా ఉందో తెలుసుకోవాలి అనేటువంటి ఒక కోరికతో సంజయుడిని ధృతరాష్ట్రుడు అడగడం జరిగింది. సో ఈ వారి మధ్య అక్కడ కురుక్షేత్రంలో జరిగేదంతా కూడా సంజయుడు ధృతరాష్ట్రుడికి వివరిస్తూ వస్తున్నాడు ఇదంతా కూడా. సో ఇప్పుడు మరలా సంజయుడు చెప్తున్నాడు, సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమస్రౌషం అద్భుతం రోమహర్షణం. సో సంజయుడు ఈ విధంగా చెప్తున్నాడు, ఆ ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు, ఈ విధంగా శ్రీకృష్ణార్జునులు అనే ఇరువురు మహాత్ముల మధ్య సంవాదము నేను విన్నాను. ఇదంతా కూడా సంజయుడు ధృతరాష్ట్రుడు చెప్పాడు కదా. సో అంటున్నాడు, ఈ విధంగా ఆ కృష్ణార్జునులు అనేటువంటి ఇరువురు మహాత్ముల మధ్య, భగవంతుడు నరుడు అయినటువంటి ఇద్దరు నరనారాయణుల మధ్య జరిగినటువంటి సంవాదము నేను విన్నానయ్యా ధృతరాష్ట్ర రాజా. ఆ సందేశము ఎంత అద్భుతంగా ఉన్నదంటే, అంటే వారిద్దరి మధ్య జరిగినటువంటి సంవాదం ఎలా ఉన్నదంటే నాకు రోమాంచితమవుతుంది, రోమాలన్నీ కూడా నిక్కరబుడుచుకుంటున్నాయా, అంతటి మహోన్నతమైనటువంటి సందేశాన్ని నేను విన్నానయ్యా, అంతటి అద్భుతమైనటువంటి సంభాషణ ఆ భగవంతుడి ద్వారా పలికినటువంటి పలుకులు నేను విన్నానయ్యా అంటూ ధృతరాష్ట్రుడితో సంజయుడు చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, మరి ఎలా చెప్తున్నాడు, వ్యాస ప్రసాదాచురుస్తవాన్ ఏతద్యుహమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయం యత స్వయం. సో ఇక్కడ అర్జునుడితో స్వయంగా మాట్లాడుతున్నటువంటి ఆ యోగేశ్వరుడైన శ్రీకృష్ణుడి నుండి ఈ అత్యంత రహస్య సంభాషణను వ్యాసుని అనుగ్రహం చేత నేను నేరుగా విన్నాను. సో ఇక్కడ ఈ నారదముని ఆ భాగవోత్తముడు శ్రీకృష్ణ భగవానుల వారికి నేరుగా శిష్యుడు. సో ఆ నారదముని యొక్క శిష్యుడు వ్యాసుడు. అంటే ఆయన కూడా
ఆ పరంపరలో ఉండేటువంటి వాడు. సో అటువంటి వ్యాసుడు యొక్క అనుగ్రహం ద్వారా సంజయుడు, అంటే ఆ కృష్ణ భగవానుల వారి యొక్క అనుగ్రహము కృష్ణుడికి ఉంటుంది. సో కనుక సరే, కృష్ణ భగవానుల వారి యొక్క అనుగ్రహం వ్యాసుడికి ఉంటుంది. వ్యాసుడి ద్వారా ఈ సంజీవుడికి వచ్చేసింది. కాబట్టి అక్కడ జరిగేటువంటి సంభాషణ అంతా కూడా ఈ సంజయుడు యథార్థంగా నేరుగా విన్నాడట. నేరుగా ఆ భగవంతుడు మాట్లాడేటువంటి మాటలు. సో నేరుగా విన్నానయ్యా నేను. సో అదంతా నీకు ఇప్పటి వరకు నేను వివరించాను అని ఆ ధృతరాష్ట్రుడితో సంజయుడు చెప్పడం జరిగింది. ఇంకా చెప్తున్నారు ఆయన, ఓ రాజా, శ్రీకృష్ణ భగవానునకు మరియు అర్జునుడికి మధ్య జరిగిన ఈ మహా అద్భుతమైన సంవాదము పదే పదే గుర్తు చేసుకుంటూ నేను మళ్ళీ మళ్ళీ ఆనందిస్తున్నాను. అంతటి మహోన్నతమైనటువంటి ఆ యోగము నేను విన్నానయ్యా అంటూ ఆ భగవద్గీత యొక్క మహత్వాన్ని ఆయన తెలియచేస్తున్నాడు సంజీవుడు. ఇంకా చెప్తూ మరి సంజయుడు ప్రారంభంలో అడిగాడు కదా, సో దానికి సమాధానంగా అంటే ఆ సంజయుడిలో ఉండేటువంటి ఇంకా తన కుమారుల వైపు భీష్ముడున్నాడు, ద్రోణుడున్నాడు, కర్ణుడున్నాడు, వికర్ణుడున్నాడు, అలాంటి వారి వల్ల యుద్ధంలో గెలిచే అవకాశం ఏమైనా ఉన్నదే అనేటువంటి ఒక సందేహంలో ఉన్నాడు కదా. సో దాన్ని కూడా లేకుండా చేస్తూ ఈ సంజయుడు ఈ విధంగా ఈ భగవద్గీతలో ముగించడం జరుగుతుంది. ఆయన సంజయుడు ఈ విధంగా చెప్తున్నాడు, యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. సో అని చెప్తున్నాడు సంజయుడు, ఎక్కడ యోగేశ్వరుడు అయిన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి అయిన అర్జునుడు ఉండునో, అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణమైన శక్తి మరియు నీతి ఉంటుంది. ఇది నా అభిప్రాయము ధృతరాష్ట్ర రాజా అంటూ సంజయుడు ఇక్కడ ఆయన అడిగినటువంటి దానికి సమాధానం చెప్తూ ఏమంటున్నాడు ఇక్కడ, ఎక్కడ యోగేశ్వరుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఉంటాడో, ఎక్కడ మేటి విలుకాడు అయినటువంటి మహాధనుర్ధారి అయినటువంటి అర్జునుడు ఉంటాడో, అచ్చట ఖచ్చితంగా సంపద ఉంటుందయ్యా, విజయం ఉంటుంది, అసాధారణమైన శక్తి ఉంటుంది, వీటన్నింటినీ మించి నీతి ఉంటుందయ్యా. ఇంకా నీ కుమారులు ఎలా గెలుస్తారని నీలో ఆ తుచ్చమైనటువంటి ఆలోచన ఎలా ఉందయ్యా ఇంకా అని ఆ విధంగా చెప్తూ తన కుమారులకు ఎటువంటి విజయ అవకాశం లేదు అంటూ ముగిచ్చేస్తున్నాడు సంజయుడు ఈ విధంగా. సో ఒకళ్ళిద్దరు అడిగారు, సో శ్రీకృష్ణుడు అర్జునుడు రథం తోలుకుంటూ ఉండేటువంటి ఆ ఫోటో ఇంట్లో ఉంటే బాగుంటుందా అంటే, అది ఎంతటి శుభసూచకం తెలియచేస్తుందో చూడండి. ఇక్కడ ఎక్కడైతే ఇటువంటి ఆ కృష్ణ భగవానుల వారు మహాధనుర్ధారి ఆ బాణాలు పట్టుకున్నటువంటి అర్జునుడు ఉంటాడో, అచ్చట ఖచ్చితంగా సంపద ఉంటుంది ఆ ఇంట్లో అని చెప్తారు. ఈ పటం పెట్టుకుంటే ఒకప్పుడు ఒక భావన ఉంటుంది, ఇది పెట్టుకుంటే ఏదో కలహాలు వస్తాయని. సో సంపదలు కలుగుతాయి, విజయం ఉంటుంది, అసాధారణమైన శక్తి ఉంటుంది, వీటన్నింటిని మించి నీతి ఉంటుందయ్యా అంటూ సంజయుడు, ఆ వ్యాసుడి యొక్క శిష్యుడైనటువంటి సంజయుడు ఆ విధంగా చెప్తూ ఈ భగవద్గీతను ఈ విధంగా ముగించడం జరిగింది ఈ అధ్యాయం. సో ఇక మనం గీతా పాఠం, మనం నేర్చుకోవలసినటువంటి గీతా పాఠం ఏంటంటే, ఇక్కడ సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైనటువంటి భక్తిని అనుగ్రహించు ఈ దివ్యమైన సంవాదమును శ్రవణం చేయటము అంటే విన్నటువంటి వారికి చేసినా గాని, అధ్యయనము చేయుట అంటే చదివేటువంటి వారికి, మరియు ప్రచారం, ఈ రెండు సాధ్యం కాకపోతే ప్రచారం చేయడం ద్వారా శ్రీకృష్ణుని మరియు అర్జునుడి యొక్క సాంగత్యమును మనము నిత్యము అనుభూతి చెందవచ్చు అని చెప్తున్నారు. తద్వారా ఆ మహోన్నతమైనటువంటి శక్తి, నీతి, సంపదలు ఉంటాయి అంటూ తెలియచేస్తుంది గీత సారంలో మనము తెలుసుకోవలసినటువంటిది. సో ఇక మనము ఈ భగవద్గీత 18 రోజుల్లో అధ్యయనం చేయడం ద్వారా మనం తెలుసుకోవలసినటువంటి అంశాలు ఏంటంటే, ఈ భగవద్గీత ద్వారా మనం తెలుసుకోవలసినటువంటి అంశాలు, మనము ఈ తాత్కాలికమైనటువంటి అశాశ్వతమైనటువంటి శరీరం కాదు, మనము శాశ్వతంగా ఉండేటువంటి
ఆత్మలము. ఇక రెండవ అంశం ఏంటంటే కృష్ణ ఇస్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. శ్రీకృష్ణుడే దేవాది దేవుడు, సకల దేవతలకు ఆయన ప్రభువు అనేటువంటి భావాన్ని మనలో రావాలి. అలాగే డివోషనల్ సర్వీస్ ఈస్ ద బెస్ట్ ప్రాసెస్ టు అటైన్ పర్ఫెక్షన్. అత్యున్నతమైనటువంటి స్థితిని పొందడానికి ఈ భక్తి మార్గమే ఏకైక మార్గము అని తెలియచేస్తున్నారు. ఆ భక్తిలో వృద్ధి చెందడానికి మనకి కావలసినటువంటి ఇది ఈ కలియుగంకి మనకు ఉండేటువంటి మార్గము ఆ హరినామ సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిత్యము జపించడం. సో ఈ విధంగా ఈ అధ్యాయము ముగించబడిందండి. ఓం తత్సదితి శ్రీమద్ భగవద్గీతాసు నిషత్సు బ్రహ్మ విద్యాయాం యోగ శాస్త్రే శ్రీకృష్ణార్జున సంవాదే మోక్ష సన్యాస యోగో నామాష్టోదశాధ్యాయః. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ రామ